భువనగిరి జిల్లా మోటకొండూరు మండలం కాటేపల్లిలో ఐకేపీ ధాన్యం కొనుగోలు కేంద్రాన్ని కలెక్టర్ ఆకస్మిక తనిఖీ చేశారు. ఇప్పటి వరకు ఎంత ధాన్యం కొనుగోలు చేశారని ఆరా తీశారు. కేంద్రంలో ఇంకా ఎంత ధాన్యం ఉంది అనే వివరాలు అడిగి తెలుసుకున్నారు. రైతులకు వాళ్ళ అకౌంట్లలో డబ్బులు పడ్డాయా లేదా అని తెలుసుకున్నారు. ట్యాబ్ పోగానే ఎంట్రీ చేస్తున్నా పోయినసార్లా లేకపోతే వీళ్ళు పోయి ఆయన డ్రా చేస్తున్నారు. మొదలే ఎంట్రీ చేస్తున్నా లేదా మొదలే ఎంట్రీ చేయాలి ట్యాబ్ ఎన్ని రోజులు అయిపోతుంది. వెనక ముందు వస్తుంది సార్ వస్తారు. ఇది ఒక్క సైజా ఇంకో ప్లేస్ రైతులు ఎవరు లేరా? నువ్వేనా రైతు? ఎన్ని రోజులు అయింది ఇది? ఇది ధాన్యం కోసి అంటే మాయిస్తారు రా ఇప్పుడు వచ్చింది కదా మాయిస్తారు. ఏ గ్రేడ్ ఇచ్చారా బి గ్రేడా? ఏ గ్రేడ్ ఇచ్చారా? పోయినసారి కూడా వస్తాయి.